వెల్కమ్ టు ఫ్యాక్ట్ చెక్. స్వేచ్ఛని కట్టడి చేయాల్సిందే. ఇప్పుడు సోషల్ మీడియా యుగంలో కొంతమంది వికృత మనస్తత్వంతో దిగజారిపోతున్నారు. పైగా దీన్ని కామెడీ అంటున్నారు. బీర్ బైసెప్స్ పేరుతో యూట్యూబ్ ఛానల్ నిర్వహించి రణ్బీర్ అల్హాబాదియా అనే యువకుడు ఇప్పుడు దేశవ్యాప్తంగా అసహించుకోదగ్గ వ్యక్తిగా మారాడు. ఇండియాస్ గాట్ టాలెంట్ షో అనే షోలో కుటుంబ వ్యవస్థపై రణ్వీర్ అల్హాబాదియాపై సుప్రీంకోర్టు కూడా తీవ్రంగా స్పందిస్తోంది. బుర్రలో ఉన్న మురికిని యూట్యూబ్ షోలో వాంతి చేసుకున్నట్లుగా ఉందని, అశ్లీలత అసభ్యతకి పారామీటర్లు ఏంటని సుప్రీం కూడా ఘాటుగా ప్రశ్నించింది. పాపులారిటీ ఉంటే ఏది పడితే అది మాట్లాడడానికి సమాజం అనుమతించదని, ఇలాంటి వ్యక్తులకి కోర్టు ఎందుకు రక్షణ కల్పించాలి అని సుప్రీంకోర్టు ప్రశ్నిస్తోంది. రణ్వీర్తో పాటు అతని సహచరులు తమ యూట్యూబ్ ఛానల్లో ఎలాంటి ఎపిసోడ్లు ప్రసారం చేయొద్దని కూడా స్పష్టం చేసింది. తల్లిదండ్రుల శృంగారం గురించి ఆయన చేసిన వ్యాఖ్యలు దేశం మొత్తం ఖండించింది. తన జోక్ని అర్థం చేసుకోలేదని ఆయన చెప్తున్నారు. కొద్ది రోజుల కిందట ప్రణీత్ హనుమంత్ అనే యూట్యూబర్ చేసిన వ్యాఖ్యలు, మరో నలుగురు తన మిత్రులతో కలిసి 4 ఏళ్ల చిన్నపిల్ల తండ్రి గురించి చేసిన వ్యాఖ్యలు నవ్వుకున్న విధానం చూసి దేశమంతా బిత్తరపోయింది. వాళ్ళు ఏం మాట్లాడుకుంటున్నారో తెలుసుకొని భయపడిపోయింది. కానీ తమది కామెడీ అని వారు సర్ది చెప్పుకున్నారు. అందుకే సుప్రీంకోర్టు యూట్యూబ్లో వచ్చే అశ్లీల కంటెంట్ గురించి ఏవైనా చేయాలనుకుంటున్నారా అని కేంద్ర ప్రభుత్వాన్ని ప్రశ్నిస్తోంది. ప్రభుత్వం ఏమీ చేయకపోతే తామే ఏదో ఒకటి చేస్తామని కూడా హెచ్చరించింది. ఖచ్చితంగా యూట్యూబ్ పేరుతో రెచ్చిపోయే వారందరికీ సరైన నియంత్రణ ఉండాల్సిందే అని సుప్రీం స్పష్టం చేసింది. అందరి అభిప్రాయం కూడా అదే. ఎంత త్వరగా ఇలాంటివి తీస్తే అంత మంచిదని అనుకోవచ్చు. ఈ వీడియో కనుక మీకు నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. అలాగే పక్కనే ఉన్న బెల్ ఐకాన్ని క్లిక్ చేయండి.